তুমরা হুঁশিয়ার রইও, মানষরে দেখানির লাগি এবাদত বন্দেগি করিও না। ইলা করলে তুমরার বেহেস্তি বাফ আল্লাহ পাকর গেছ থাকি কুনু পুরস্কার পাইতায় নায়। কুনু মানষরে দান খয়রাত দিলে ভন্ড অকলর লাখান দিও না। তারা তো মানষর গেছ থাকি তারিফ পাইতা করি মসজিদো মন্দিরো আর পথে ঘাটে ঢুল ডফকি বাজাইয়া লিল্লা জকাত দেইন। আমি তুমরারে হাছাউ কইরাম, তারার পুরস্কার তো তারা পাইলিছে। অইলে তুমি কুনু দান খয়রাত দিলে, তুমার ডাইন আতে বিলাইলে বাউ আতে জানু না জানে, অলা লুকাইয়া দান করিও। তেউ তুমার বেহেস্তি বাফ আল্লাহ, যেইন লুকাইয়া হকলতা দেখইন, তাইনউ তুমারে পুরস্কার দিবা। তুমরা যেবলা দোয়া করো, অউ সময় ভন্ড অকলর ভাব ধরিও না। তারা মানষরে দেখানির লাগি মসজিদো মন্দিরো আর পথর মুখো উবাইয়া দোয়া করে। আমি তুমরারে হাছাউ কইরাম, ইতায় তো তারার পুরস্কার পাইলিছে। অইলে তুমি দোয়া করার বালা ঘরর দরজা জানালা লাগাইয়া দোয়া করিও। আর তুমার নিরাকার বাফ, যেনরে দেখা না গেলেও আজির আছইন, হউ আল্লার গেছে চাইও। তাইন তো গুফন হকলতা দেখইন, তাইনউ তুমারে ফল দিবা। তুমরা যেবলা দোয়া করো, অউ সময় দুনিয়ার মানষর লাখান খামোখা বেরবেরি করিও না। তারা মনো করইন, বেশি বেশি কইলে আল্লায় তারার দোয়া কবুল করবা। তুমরা তারার লাখান অইও না। তুমরার বেহেস্তি বাফ আল্লার গেছে চাওয়ার আগেউ তাইন জানইন তুমরার কিতা দরকার। এরলাগি তুমরা অলাখান দোয়া করিও, ও বাবা, আমরার বেহেস্তি বাফ, তুমার নাম পাক পবিত্র মানা অউক, দুনিয়াত তুমার বাদশাই জলদি আউক, সব তুমার মর্জি মাফিক করা যাউক, বেহেস্তো যেলা অউলা দুনিয়াত, বেহেস্তো যেলা অলা দুনিয়াত। ও বাবা, আইজকুর খানি আইজকু দেও। মাফ করো আমরার হকল অপরাধ। যারা আমরার বিরুদ্ধে করছে পাপ, আমরা তো তারারে দিলাইছি মাফ। ফালাইও না আমরারে পরীক্ষাত, শয়তানর কবজা থাকি করো খালাস। হুনো, তুমরা যুদি আরকজনর অপরাধ মাফ করো, তে তুমরার বেহেস্তি বাফ আল্লায়ও তুমরার অপরাধ মাফ করি দিবা। অইলে তুমরা যুদি অইন্যরে মাফ না করো, তে তুমরার বেহেস্তি বাফে তুমরারেও মাফ করতা নায়। তুমরা যেবলা রুজা রাখো, অউ সময় ভন্ড অকলর লাখান মুখ কালা করিও না। তারা রুজা রাখছইন, অখান দেখানির লাগি চউখ মুখ কালা করি রাখইন। আমি তুমরারে হাছাউ কইরাম, ইতায় তো তারার পুরস্কার পাইলিছে। অইলে তুমি রুজা রাখলে মুখ আত ধইও, মাথাত তেল পানি দিও, যেলা মানষে বুঝতো না পারে তুমি রুজা রাখছো। তেউ তুমার নিরাকার বাফ, যেনরে দেখা না গেলেও আজির আছইন, হউ আল্লায়উ ইতা দেখবা। তাইন তো গুফন হকলতা দেখইন, তাইনউ তুমারে ফল দিবা। ই জিন্দেগিত তুমরা নিজর লাগি অত ধন সম্পদ জমাইও না। দুনিয়ার সম্পদর মাঝে জঙ্গারে ধরে, ফুকে খায়, আর হিং কুদিয়া চুরে নেয়। অইলে বেহেস্তর মাঝে নিজর লাগি সামানা জমাও। হিনো জঙ্গারে ধরে না, ফুকেও খায় না, আর চুরিও অয় না। মনো রাখিও, তুমার ধন যেনো, মনও হনো রয়। জানো তো, চউখ অইলো শরীলর বাত্তি। তুমার চউখ যুদি বালা অয়, তে তুমার আস্তা শরীলও চকচকা ফর অইবো। অইলে তুমার চউখ যুদি খারাপ অয়, তে আস্তা শরীলউ কালা আন্দাইর অইযিবো। তুমার দিলর বাত্তি আন্দাইর অইলে ই আন্দাইর বড় বেজুইতা। জানো নি, কুনু গুলামেউ দুই মুনিবর খেজমত করতো পারে না। হে একজনরে ঘিন্নাইবো, আরকজনরে বালা পাইবো। আর নায় একজনর বায় খিয়াল করবো, আরকজনরে এলামি করবো। তে তুমরাও আল্লা পাক আর ধন সামানা দুইওটার খেজমত একলগে করতায় পারো না। এরদায় আমি তুমরারে কইরাম, কিলা খাইতাম আর কিলা ফিন্দিতাম, ইতা লইয়া চিন্তা করিও না। খানি থাকি জান বড়, কাপড়-চুপড় থাকি শরীল বড়। আসমানর অউ পাখিন্তর বায় চাও, তারা জালাও বাইন করে না, ফসলও কাটে না, উগারও কুন্তা জমায় না। খালি তুমরার বেহেস্তি বাফ আল্লায় তারার খুরাক দেইন। তে তুমরা কুনু ইতা থাকি আরো দামি নায় নি? কও চাইন, তুমরার মাঝে কেউ চিন্তা-ভাবনা করিয়া তার হায়াতি এখান ঘন্টা বাড়াইতো পারবো নি? ফিন্নর কাপড়র লাগি চিন্তা করো কেনে? তুমরা অউ জংলি ফুলর বায় চাইয়া দেখো, ইতা কত বেশি সুন্দর। ইতায় তো নিজর সুন্দরর লাগি কুন্তাউ করে না, কুনু রঙও সিলাই করে না, বাইনও করে না, এমনেউ অয়। তে আমি কইরাম, বাদশা সুলাইমান অত জাকজমকর মাঝে রইলেও তান লেবাস তো অতা এগু জংলি ফুলর লাখানও সুন্দর আছিল না। দেখরায় নি, জঙ্গলর মাঝে অউ যেতা সুন্দর ফুল অখন আছে, কাইল অইলেউ মানষে ইতা দারু বানাইয়া আগুইন দি জ্বালাইবা। আল্লায় যুদি অউ জঙ্গলরে অলা সুন্দর করি হাজাইছইন, তে ও কমজুর ইমানদার অকল, তুমরারেও তাইন সুন্দর করি হাজাইতা নায় নি? এরদায় কিতা খাইতায় আর কিতা ফিন্দিতায়, ইতা লইয়া চিন্তা করিও না। ই দুনিয়ার মানষে খালি অতা লইয়াউ ধান্দা করে। তুমরার বেহেস্তি বাফ আল্লায় তো জানইনউ, ইতা হকলতা তুমরার জরুর আছে। এরলাগি তুমরা পয়লাউ আল্লার মর্জি জুগাইয়া চলো, তান বাদশাইর ধান্দাত রও, তেউ ইতা হকলতাও তুমরা পাইবায়। কাইলকুর চিন্তা করিও না, কাইলকুর ব্যাপার কাইলকুর উপরে ছাড়ি দেও। দিনর আজাব দিনর লাগি যথেষ্ট।